80,000އަށްވުރެން ގިނަ ދަރިވަރުންނާ އެކީ ދިރާސީ އާ އަހަރު ފަށާފި. އެޑިއުކޭޝަން މިނިސްޓްރީގެ ތަފާތު ހިސާބުތައް ދައްކާ ގޮތުން ޕްރީ ސްކޫލުން ފެށިގެން ގްރޭޑް 12އާ ހަމަޔަށް މިއަހަރު 80,715 ދަރިވަރުން ތައުލީމު ހާސިލް ކުރާނެ. މި ދަރިވަރުންނަށް ކިޔަވާދިނުމުގަ 9,952 ޓީޗަރުން ހަރަކާތްތެރިވާއިރު، ސަރުކާރުގެ 218 ސްކޫލެއްގަ ކިޔަވާދޭނެ. ދިރާސީ އަހަރަށް އަތޮޅުތަކުން މާލޭ ސްކޫލްތަކުގަ ކިޔަވަން ބޭނުންވެގެން 1,500 ދަރިވަރުން ބަދަލުވި ކަމަށް އެޑިއުކޭޝަން މިނިސްޓްރީން ވަނީ ބުނެފަ. މާލޭގެ ސްކޫލްތަކުން ހުޅުމާލޭ ސްކޫލްތަކަށް 836 ދަރިވަރުން ބަދަލުވާން ހުށަހަޅާފައިވޭ. އަދި މާލޭ ސްކޫލްތަކުގެ ގްރޭޑް 1އަކަށް މިއަހަރު އަލަށް 1,748 ދަރިވަރުން ވަދެފައިވޭ. މީގެ އިތުރުން މާލެއިން ހުޅުމާލެއަށް މިއަހަރުގެ ދިރާސީ އަހަރަށް ގްރޭޑް 1އަކަށް 4,790 ދަރިވަރުން ވައްދާފައިވާ ކަމަށް މިނިސްޓްރީން ބުނޭ. އޭގެ ތެރޭގަ ހިމެނެނީ މާލެ ސަރަހައްދުގެ ސްކޫލްތަކަށް ވެއްދި 1,748 ދަރިވަރަކާއި އަތޮޅުތަކުން އަލަށް ގްރޭޑް 1އަކަށް ވެއްދި 3,042 ދަރިވަރުން ކަމަށް މިނިސްޓްރީން ވަނީ ހާމަކޮށްފަ.